됐어, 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 됐어. 내가 할게, 내가 할게. 알았으니까 밥 먹고 하자. 아니 뭘, 그냥 밥 먹고 먹어야지. 알았으니까 밥을 먹어야지 일을 하지. 엄마. 먹고 하자, 엄마. 엄마 먼저 먹고 하자, 밥. 제대로 하는 게 안 하잖아. 가족이 야채랑 취소해야지. 대충대충 씻지 말고 알았지? 이제 그냥 엄마한테 말해라, 어? 엄마는 모르겠네. 완전한 오빠는 다르다고. 내가 지금 한 번 더 놀고 싶었잖아. 야, 알았어요. 원래 캘빙이 나온 거 이렇게 할 일이 없냐? 미쳤어. 야, 이거 친구한테? 간지나는 해. ㄴㅂ. 벽. ㅂㅂㅂ. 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 ㅂㅂ. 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 아멘